শীতে কাবু কাশ্মীর, কনকনে ঠান্ডায় কাঁপছে কাশ্মীর উপত্যকা। শৈত্যপ্রবাহের জবুথবু অবস্থা শ্রীনগর, গুলমার্গ ও সোনমার্গ সহ কাশ্মীরের নানা প্রান্তে। সর্বত্রই হিমাঙ্কের নিচে তাপমাত্রা। এমন পরিস্থিতির মাঝে কাশ্মীরে ভিড় পর্যটকদের। কাশ্মীরের কনকনে ঠান্ডা ভালোভাবে উপভোগ করছেন পর্যটকরা। এই সময় কাশ্মীরের সৌন্দর্য দ্বিগুণ হয়ে যায়, আর সেই কারণে এই মুহূর্তে কাশ্মীরের সৌন্দর্যে মুগ্ধ হচ্ছেন পর্যটকরা। এর সঙ্গে রয়েছে কাশ্মীরের গুলমার্গের তুষারপাতের সৌন্দর্য, যা পর্যটকদের বিশেষভাবে আকর্ষণ করে। কাশ্মীর ভ্রমণে গিয়ে কতটা খুশি পর্যটকরা, এবার তা জেনে নেওয়া যাক। Today I am in Gulmarg and this place is magical, guys. I always wish to come here, but now when I am here it feels like it is the best creation that God has made. So talking about Kashmir, I do feel like कि एक बार आना तो बनता है, guys. I'll say you why. The people here are so loving, so nice. They're so welcoming in nature. Secondly, all the cuisines you'll get, that is amazing, guys. You have to try everything here. Thirdly, talking about this beautiful scenery that you can see at the back of me, that is amazing. The best creation that God has given. So I really find it magical, first of all. Secondly, I also feel like it is worth coming, guys. You should come once in your life. आपने पहली बार यहाँ पे एंजॉय किया? हाँ, this is my first time in Kashmir with snow and I'm really loving it. यहाँ पर मैं पहली बार आया हूँ कश्मीर में। अनबिलीवेबल मजा है यहाँ का। इससे पहले आपने बर्फ देखी है तो कैसा लगा आज आपने बर्फ में एंजॉय किया? इससे पहले मैंने बर्फ नहीं देखी है, लेकिन पहली बार मैंने कश्मीर में लाइव स्नोफॉल देखी है। बहुत ही अच्छा एक्सपीरियंस है यहाँ का। कश्मीर के बारे में हमेशा से सुना था कि कश्मीर बहुत ज़्यादा खूबसूरत है, अगर कहीं जन्नत है तो वो यहीं है। और यहाँ के लोग भी, तो यहाँ आकर सीरियसली महसूस किया है कि यहाँ के लोग और कश्मीर वाकई में जन्नत है। बहुत प्यारे लोग हैं यहाँ के, माशाल्लाह। इससे पहले आपने स्नोफॉल कहीं एंजॉय किया है? कभी नहीं। वी आर वेरी लकी कि हमें यहाँ पे इस सीजन में आना मिला और हमने इतना एक्सप्लोर किया। मतलब लिटरली लोग चाहते हैं ऐसा देखना नज़ारा, बट बहुत मुश्किल से मिलता है एंड वी आर वन ऑफ ब्लेस्ड पीपल। আপাতত শীত থেকে রেহাই পাবে না ভূস্বর্গ, উল্টে শীত আরও বাড়তে পারে বলে জানিয়েছে মৌসুম ভবন। জম্মু ও কাশ্মীরের আবহাওয়া দপ্তর জানিয়েছে আগামী 21শে ডিসেম্বর পর্যন্ত মূলত শুষ্ক থাকবে জম্মু ও কাশ্মীরের আবহাওয়া। উপত্যকায় আগামী কিছুদিনে সর্বনিম্ন তাপমাত্রা আরও কমতে পারে বলেও জানানো হয়েছে। কোথাও কোথাও শৈত্যপ্রবাহের মতো পরিস্থিতিও তৈরি হতে পারে বলে জানা গিয়েছে। ব্যুরো রিপোর্ট, ওয়ান ইন্ডিয়া বাংলা।